CMN bản đàn sai của đồng minh Campuchia xung sao công lưu đàn niên mình đã sạp tầng ốc vì rõ trình yêu vô sân tâm đề xí xa rốt ám rịch. Chúng bạch của xóa là cả nhà xào má, nhà xe mương tùng, nâng xa ca rơi dân xung đột tế tiết chỉ là đập trong thăm xịp xáy, nợ bước ngã tận tí mà phải buồn, khai cả nhà, cứ xa ca rơi tì bọn đọc bẩm bí, đã trở nên khai buồn cán, khai á xót. ឆ្នាំរកាពុទ្ធសករាជ2565សូមរំលឹកជូនថាថ្ងៃទី25ខែកញ្ញាគឺជាទិវាប្រកាសប្រារព្ធធម្មនុញ្ញកម្ពុជាលោកអ្នកនាងម្នាក់ស្ដាប់ជាទីមេត្រីព័ត៌មានសំខាន់សំខាន់នៅព្រឹកប្រលំថ្ងៃទឹកនេះរួមមានអំពីតុលាការក៏ហៅគណៈកម្មការបីរូបនៃបុណ្យសពលោកកែមលីគណៈបកហ៊ុនស៊ិនប៉ិចសម្រេចបដូសញ្ញាថ្មីដោយដករូបសម្រេចគ្រប់ព្រះចេញ សមាជិកថៃចាប់ខ្លួនពលករខ្មែរ18នាក់ករណីឆ្លងដែនទៅកាប់ឈើកញ្ញូង លោកហ៊ុនសែនបញ្ជាឲ្យដូរឈ្មោះរមណីយដ្ឋានបូកគោវិញក្រោយពីអង្គការសុខគង់ដូរដាក់ឈ្មោះសុខាឋានសួគ៌ រួមជាមួយនឹងដំណឹងសំខាន់មួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់ នៅព្រឹកព្រលឹមថ្ងៃអាទិត្យនេះដែរវិទ្យុសំអិនមានបទវិភាគសំខាន់ថ្មីមួយទៀតផ្ដោតអំពីថាកម្ពុជានឹងរះខ្មែរទាំង15លានអ្នកគ្មានទេសន្តិភាពនិងសេចក្តីសុខពិតប្រាកដនៅក្នុងពេលដែលជនផ្ដាច់ការក្តោបក្តាប់បានទាំងស្រុងនៅស្ថាប័នជាតិកម្ពុជាពិសេសសម្រាប់បពប្រឆាំងបានជោគជ័យតើហេតុអ្វីបានជាហ៊ានថាដូច្នេះលោកអនុបណ្ឌិតសេងសុភ័ណ្ឌវិភាគជួនលំអិត ដើម្បីជ្រាបច្បាស់យើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់កម្មវិធីផ្សាយនៃវិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃអាទិត្យនេះទៅតាមលំដាប់ដោយមេត្រីជាកិច្ចចាប់ផ្ដើមនៃកម្មវិធីព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃអាទិត្យនេះនាងខ្ញុំសោមាសូមជូនខ្លឹមសារពីស្ដារទៅតាមលំដាប់ដូចតទៅ សាលាដំបងរាជធានីភ្នំពេញបានកោះហៅគណៈកម្មាធិការរៀបចំបុណ្យលោកកែមលីចំនួនបីរូបឲ្យចូលបំភ្លឺនៅខែក្រោយជុំវិញបច្ច័យចូលបុណ្យសពដែលបានកោះហៅឲ្យចូលបំភ្លឺនេះធ្វើឡើងតាមបណ្ដឹងរបស់គណៈបកយុវជនកម្ពុជានៅក្នុងដីកាចំនួន3ផ្សេងគ្នារបស់អាយកាអមសាលាដំបងរាជធានីភ្នំពេញចុះថ្ងៃទី22ខែកញ្ញាលោកគុជគីមឡុងព្រះរាជអាជ្ញារងបានកោះហៅលោកប៉ាងហ៊ុនទៀង នឹងលោកមឿនតុលាចូលបំភ្លឺនៅថ្ងៃទី9ខែតុលាវេលាម៉ោង9ព្រឹកដើម្បីសាកសួរបំភ្លឺពីដំណើររឿងពាក់ព័ន្ធនឹងបច្ច័យបុណ្យសពលោកបណ្ឌិតកែមលីនិងបទរំលោភលើទំនុកចិត្តតាមបណ្ដឹងរបស់ឈ្មោះពេជ្រស្រស់ចំណែកប្រដេជគុណបុត្របុនទិញត្រូវបានកោះហៅឲ្យចូលបំភ្លឺនៅថ្ងៃទី11ខែតុលាវេលាម៉ោង9ព្រឹកដើម្បីសាកសួរករណីដូចគ្នា លោកមឿនតូឡាប្រាប់ថាលោកមិនទាន់ទទួលបានដីកានេះនៅឡើយទេតែលោកថាលោកនឹងពិភាក្សាជាមួយមេធាវីរបស់លោកក្នុងការពិចារណាថាចូលបំភ្លឺតាមដីការឬយ៉ាងណាលោកមឿនតូឡាក៏បានរិះគន់និងងឿងឆ្ងល់ចំពោះចំណាត់ការរបស់តុលាការលើករណីនេះដោយសារដើមបណ្ដឹងមិនមែនជាសាច់ញាតិនៃសពលោកបណ្ឌិតកែមលីនោះទេលោកមឿនតូឡាបន្តថាគណៈកម្មការបុណ្យបានត្រឹមតែជួយផ្នែកបច្ចេកទេសនិងសកម្មភាពទូទៅមិនមានទូនាទីកាន់លុយនោះទេ រាល់បច្ច័យទាំងអស់ត្រូវកាន់កាប់ដោយម្ចាស់ដើមបុណ្យនិងបញ្ជូនផ្ទាល់ទៅកាន់គណៈនៃធនាគាររបស់ភរិយានៃសពលោកបណ្ឌិតកែមលី CMN មិនទាន់អាចសូមការបញ្ជាក់ជំហរលោកប៉ាងហ៊ុនទៀងនិងប្រតិជនបុត្របុនទិញបានទេនៅរសៀលថ្ងៃទី23 ខែកញ្ញាប៉ុន្តែកន្លងទៅប្រតិជនបុត្របុនទិញសមាជិកគណៈកម្មការបុណ្យសពលោកតាមលីធ្លាប់បញ្ជាក់ជំហរថាព្រះអង្គនឹងមិនចូលបំភ្លឺនៅតុលាការតាមបណ្ដឹងរបស់លោកពេជ្រស្រស់ទេព្រោះព្រះអង្គជាព្រះសង្ឃដូច្នេះបើមានបញ្ហាអីអាចប្តឹងទៅស្ថាប័នសង្ឃដើម្បីរកដំណោះស្រាយ ប្រតិជនបុត្របន្ទិញក៏បានច្រានចោលការចោទប្រកាន់ពីភាពមិនច្បាស់លាស់ឬការកាប់កេងលួចបុណ្យហើយព្រះអង្គបន្តថាការប្តឹងធ្វើឡើងគ្រាន់តែជាការស៊ីឈ្នួលផ្នែកនយោបាយប្រធានគណៈបកយុវជនកម្ពុជាលោកពេជ្រស្រស់បានដាក់ពាក្យប្តឹងទៅសាលាដំបូងរាជធានីភ្នំពេញកាលពីថ្ងៃទី8ខែកញ្ញាស្នើសុំឲ្យស៊ើបអង្កេតទៅលើគណៈកម្មការបុណ្យសពលោកកែមលី ដោយថាដើម្បីដំឡើងភាពសង្គមកុំឲ្យមានការលួចបន្លំលួចបន្សពនិងស្វែងរកយុត្តិធម៌ឲ្យអ្នកចូលបច្ច័យបុណ្យសពនិងរកយុត្តិធម៌ជូនក្រុមគ្រួសារសពលោកកែមលីផងដែរ CMN ជាអង្គការសារព័ត៌មានឯករាជ្យគណៈបកហ៊ុនស៊ិនប៉ិចដែលធ្លាប់មានប្រជាប្រិយភាពនៅកម្ពុជាបានសម្រេចប្តូរ logo ថ្មីរបស់បក ដែលដករូបសម្ដេចក្រុមព្រះនរោត្តមរណរិទ្ធនិងកែប្រែនៅលក្ខន្តិកៈមួយចំនួនផងដែរគណៈបព្វហ៊ុនស៊ិនប៉ិចបានរៀបចំសមាជិកវិសាមញ្ញមួយនៅមជ្ឈមណ្ឌលសន្និបាតកោះពេជ្រកាលពីព្រឹកថ្ងៃទី23ខែកញ្ញាដោយគណៈបកនេះសម្រេចប្តូររូបសញ្ញាថ្មីរបស់គណៈបកនិងកែសម្រួលប្រការមួយចំនួននៅលក្ខន្តិកៈផងដែរ
ประธานคณะปะฝนสันไปสันไลกรมเปรียโนโรดัมรานเรตบ้านเลือกลางทางการสำไรประตูรูปสัญญาคณะปะจ้าเจงตามการเป็นเจียปีนิรอดมันตรัยกระทรวงมหาดไทยดับเบิลออสโตรปเดนังจับสไลปีคณะปะนโยบายและรัฐบาลเติร์กไต้ทวีสัตนาคำการปิจงคายกระด้างกันลองเตอร์ วิสาตนากรรมฉบับสตีปีกระดาษปานิโยบายทำไมมันอัดหนึ่งยัดเอากระดาษปานิโยบายในขนมโปรเต้ปลาปลาชั่วหรือรูประบอรูปประวันบุกเกิลในขนมชั่วหรือก็รูปสัญญาระบอกระดาษปลาลอยลงเนี้ยก็คงสนับบรรจุซีอัมอันสมัติไก่ไทยปานขอดครูนปลอกขมายเชื่อบรรโตบรรโตบานจำนวนดอกรำใบเนี้ยขณะเปลี่ยนไอโจเตอร์กับเชอร์กรุงยุ้งขนมดอกบานอุชินเชียดมวยกันไล เนื้อแค่เนื้อโกริซิมาเตอร์บานอนุวัตตามในเตวิธีฉบับตามการชกซ้ายระบอบอาเกตสองการโกบาชีดกาปิดเปิดขนาดซ้ายตีมาเผยใบขายกันยับปานในดังทางสมัติไก่ไทยบานขอดคล้วนปลอกคมายชีบันต่อบันต่อบันจำนวนออกประบายเนี้ยได้ลุยโจแต่กับเชอร์กระยุ้งในขนมลำบอนเปรย์อุเชียนเชียดทับล้านติใบขนมปันสโลคอนบุรีจับปิดไงที่ดาวประบายและไงที่มาเผยปีขายกันยาหอยระบอบบานวัตถุตั้งนางสามเพรียมวยจำนวน สมัติไก่ไทยบางเมื่อเช้าท้าโปรโกขมาแต่งอับประเบยและลุยโจแต่กับเชื่อและเขาจับบัตรสมัติไก่ขอดคล้วนบ้านเป็นนี่กำปองตายแต่ตัวโตตามในเตวิธีจับประบอบประเทศไทยวันจุ๊ซีอัมอันบำรังประจีจิตขมาย โลนิโยรามันเตรย์ฮุนซานกาปิดเปิดไงซาวดีมาเผยใบขายกัญญาบาลบัญชีเอาอย่างยาโทอันตรากลมโดชมัวโรมนียธานบุกโกวิ่งบรรทัวปีปฏิกรรมปีประชีพรสแต่ตรงนังกาโดชมัวโรมนียธานเฉียดนี้เตยจีโรมนียธานสุขาธานสัวโลคนซ้ายมาสเซนเลอร์ตมปัวเฟซบุ๊กระบาดโลกาปีเปิดไงดีมาเผยใบกัญญาท่า โลกบันเป็นจีอาญาโทคันกัมปอดดอกโฮสละชมูนุจะไงบานมุนหมอกดอกมวยเปลือกไงก็ได้โลนิโยรามันไตรคนสั้นบานมันต่อท่าโลกบุ่มดังอัมปีกาโดชมูโรมนีธานโบโกเตอร์จีชมูโรมนีธานเซิงเต้เนื่องอัญญาโทกรุบลำหนับพระมันบานดังเนื่องมันบานอัญญาได้ โรมนีธานทานซูโบโกเตอร์บานโดชมูตชีโรมนีธานสุขาทานซัวจะตั้งปิดไงปีมวยแขกันยะไปมันบ้าเป็นเชื่อปีมูลให้ในการโดนตีเรื่องนี้มันแอบสับเฉติมิตรัยปนมีสำคัญเนื้อเปลือกโปรลมแต่ตอนนี้ดาริกาชูนเอาเนียงชมสามาสมบัญชับรำสายปนไหนซีอัมอันสับสายกระจับปีไอเกริชหนึ่งอัฐปไตยผิวจีดขมาย ไฟมาปอดมีนประจำทั้งไงในวัตถุเสียมันเติบจะบรรจับบัญญัติมันยังไงก็ยังสมนุนมีบ้าฟิเทียทำไมมวยเตียนสมมติเช่นเรื่องเดียงตามดันสตาร์จิมันต่อตามเมตรัยประมาณใจวรมันตีปรำปีมันรูปประเทศเชื่อบ้าประอองดำใบซองก้นประจำมนุตีบาดตุ้บใบประจำมัดบานโจประอองตัวจริงจังตั้งปีกมารพิกระได แน่เนียงมันเนี่ยสำหรับจิตติเมตรัยบ่ายยื่นกึศตรำแต่ปิชนำมวยป้อนปรำบุญร้อยกาสบใบหมกบรรจบปีอุนตะบานริบจำกาบชนาจิตในชนำมวยป้อนปรำบุญร้อยกาสบใบหมกคือท่าประเจี๊ยบรัดขมายหนึ่งตัวเตี้ยงประเทศเมียนได้รุมปึงสังคมตกจมุนถาขมายแตงเชียงดับเลียนเนี่ยมีนรัฐาภิบาลมวยได้ประกันระบอบลัทธิประเจี๊ยบทับไตปิดประกอบปิดประโยชน์ประเจี๊ยบรัดจิตทมประโยชน์จิตทม โดยบรรดาประจำประเทศอภิวัตในโลกข้างเล็กได้พิเศษหมายเตือนใจจังอ้อมันจังบานในระบบลัทธิประชาธิปไตยคลายคล้ายนั่งก็มันจังบานในระบบคอมมิวนิสต์ประกาศยุ่นหนึ่งจันเจ็ดหนุ่มตีคือมันจังบานติดตีปั้นแต่จิตสามสัปดาห์หมกนี้กัมพูชาเมียนเมดักนอมใต้มาเนี่ยกดคือหุ่นแซนหนึ่งกระเดาะปะประชาชนกัมพูชาครั้นแต่มวยจำนวนนี้เว็บตุ้ยจะนั่งระบบลัทธิประชาธิปไตยเปิดประกาศเตยไห้ มันจำบัญญัติดาวสถิติเสรีเพียบจิมูลธานในระบอบประชาธิปไตยระบอบองค์การสังคมสิวิลปิเซระบอบคณะประชังได้จงกรานี้เตรียมการเก็บสังกัดตามประปอนฉบับทำไมหนึ่งประปอนตุลาการกัมพูชาหนุ่มตีบ้าแต่ยังนิสุธาแต่กัมพูชาหนึ่งเรียกขมายมีนเต้สันติเพียบหนึ่งสิกได้สกปิดประกอบนุขนงเปิดได้จนประดักกากระดับบานเสียงเศร้าในสถาบันจิตกุมปูกุมปูปิเซสำหรับประชังบ้านในโจกใจหายนุ กลายเป็นกรมประชังได้ร้องการทุจริตบกมันเองตาขมายแต่งอ้อเนี่ยได้กลมปุ่งก้อนโตจนประกาศหนึ่งระบอบประกาศนานิกรมในยุ่มบริติเชียนเปลี่ยนเล็บตึกใดหนึ่งบ่มัดปุ้ยซาได้กลมปุ่งแต่และครูนเอาไปกล่าวแย่งโน้นเนี่ยตาขมายแต่งนี่หนึ่งชั่ววิสนาอักรอไอ้ได้
ดำใบชีวิตจำลองตุสดาเยื่อช่องโซเมนเจนลงเนียงตามดามสดับบัตรวิทย์ลมอัดระบาดโลกอนุบันดิตเซนสะพอนภายในวิทยาศาสตร์นโยบายโลกบ่มพลือบอระยายจุนลมอัดปีปฏิกันดา จีปฐมเตรียมการนาสมตราถวายบังคมเปเทรานาเทระกรุเปอองให้สมจีบสู่ปุ่งหมายบังปูนหนึ่งอ๋อแทงแต่นิยมสดับนิติสวรรค์ยุลปีติสนานโยบายประกอบนิยมปียุบชนขมายจำนวนทำไมได้จับสายจีรอลทนายตึกหนึ่งทนายจันตามเยาวิจุเสียมอันสำหรับเวทีมรวยมุ่งไปใบนี้เตรียมการนาจำบาดหนึ่งเลือกลางในเทนบัตสำคัญมุ้ยดำใบใจจูนบังปูนไปมัดจิตสันดับประดับปัญญาต่อเนี่ยไว้ได้การลางในปฏิกรรมเชียร์ยืงคือเชิดการมุ้ยได้มันกู้ไอการเมียนสำหรับปฏิได้เมียนกาพิวัตรลัทธิป
ตัวเนี่ยได้กลอมทำไมระบบเก๋เป็นลักษณะสำคัญที่มุ้ยคือแต่งแต่เมื่อคืนไปจีจวนครูนไอ้จีกวนออกได้ยังหาทางออกจิตเทียวมันได้เมื่อคืนไปจีจวนครูนไอ้จีประจักษ์ปฏิจีประจำนายได้ยังหาทางสับจิตเทียวนี่คือจีลักษณะตัวเตอร์ในการอนุวัตอำนาจราชการ ไอ้อำนาจใดการนี่รวมเองแต่โรบิทิซาเซนเซนดับเบิลทเวียนาออยอำนาจบอกครูนเป็นเพียบสอบฉบับแต่ยังหาตาดิมาโกกิคือเป็นเพียบทอดเป็นการบอกประเชียบรวัตรก็ไม่ตัวบ้านปวดเหมือนเปิดมันอ้อยเมื่อเคยหาการเปิดแต่กับพวกการล้างน้องสังคมโดยเฉพาะไอ้บัญชีพิธีดักน้อมระบบประชาการแต่งแต่เก็บสังกัดแต่เลือกใส่เพียบซาปวดเมียนแต่เลือกใส่เพียบในจำแนกดังระบบประชาปรวัตรขลังกาตัวบ้านในสกัดเปิดปวดเหมือนเปิดเกี่ยวตรงหนึ่งชีวิตไอ้นั้นการณ์ในระบบครุ่นประจำทั้
ដែលយកច្បាប់ដើម្បីគ្រប់គ្រងមិនមែនយកច្បាប់ជាធំទេយកច្បាប់ដើម្បីគ្រប់គ្រងជារូលបៃឡរ៍ប្រមែនតែដឹកនាំដោយការយកច្បាប់មកជាទីអាងគឺពេលគ្រប់គ្រងទៅលើប្រជាជនទៅលើក្រុមផ្សេងគឺយកច្បាប់ជាលេសដើម្បីគៀបសង្កត់ពួកគេទាំងអស់នោះទៅយថារូលបៃឡរ៍ มันเหม็นรูลออลอนองลัทธิวิทยาธิปไตยแก่ฮาทาการกรบโครงประกอบโดยนิติรัฐหรือการกรบโครงโดยยกรัฐจะทอมจึงฮาทารูลออลอนี่คือที่ลุมน้อมในเพียบตักน้อมระบบจนปฏิกามวยจำนวนแต่ยืนสังเกตเคยตลอดคืนการพิวัตรจะตะกัดคือจีการพิวัตรทำไว บ่มร้าในมัจจตาระบอกครูนึงปะผู้ครูนแต่ยังหาตาเจียกรมสมาชิกอภิจวนยังหาออโตเกรซีหรือออโตเกรดหรือกับอภิจวนหรือก็พิซซาสมัยจำนวนทำไมยังหาตาสำรับแต่บันดาลในจากีวกรรมคือนึงอัตติจวนระบอกครูน ดอยกาบุกวนปิจิงประดับมกมันอ้อยเมียนโนนาเซงอาจบุกวนปิจิงบานแต่ยังหาตาคลายแอนทัลลิซม คือเลขาณะการกรบโกงเลขาณะยกจัดตกดะแต่กรมครุ่นปะปุกครุ่นทำใบกาเปียมนายจะบอกครุ่นให้เมียนอนาอาจมาปกวนพิจิตรบานเต้คือใครจะตะกัดจะตะกัดทีบซาเสรัยเบนตั้งแต่เจียทีบซาเสรัยสำหรับแต่ปะปุกระบอกครุ่นให้กัตตาสังคมเบนคือยุติทัวมันเมียนเต้สำหรับลำน้อมในการดังน้อมเพียบดักกายุติทัวเมียนทำใบเจริญแต่ปนนอกน้องกาเทวอ้อยอำนาจบอกครุ่นนึงเมียนเพียบชดบับแต่ยังอาตาลิจิตเมสีนึง ปปวนตลาดกาคือเจียโกดออกหรือก็ตลาดกาในแต่ละบบบวชรบจนมีอำนาจให้เจริญผลเจริญผลการดักนอมพิบปฏิการนี่ยังเคยท่าเนี่ยถึงออกเนี่ยคือเจียจำนับขมังยังท่าเนี่ยถึงออกเนี่ยเจียจำนับขมังปัวท่านอกน้องปฏิปฏิการยังเคยท่า จนดักนอมประดิกาตายแต่ยกจัดปิเชียปรวัตมากรอมเตอไว้ประช่างนึงปิเชียปรวัตไว้กรอมเตี้ยยกครูนอ้ายเจียตัวสำรอบสำรวจพองเจียเมียบีดพองเจียดักนอมพองเจียกรบกรองพองเจียดักตนกรรมพองให้เจียช่วยสังคุกจีบพองประชาชนประดิกาเกี่ยปากกากรอมมวยเจียกรอมดากรมโตกลุ้นให้กลุ้นเจ้ากาเปีย
ไอ้กรมมวยเทียบจีกรมได้ครูนสอบเปิมครูนเธอแต่กำจัดไอ้ก้อนยีเป็นเจ้าผนโจกรมได้ครูนเธอกาเปียนึงไอ้สอบกรมขังเตียนไอ้เมียนกาจับดักโกเมียนกาเฟือบบาปจรณกรรมเซ็งเซ็งปนใต้เนี่ยวิจิตรนโยบายเมื่อเคยท่าปิจิปรัตถ์ถึงอ้อถึงกรมประชังไกรกรมมันประชังไกรกรมตามไกรที่อยู่พอดหนึ่งคลายจีวิจวนเหม็นโต จะพิรุธจวนโดยเขี่ยจังเตบันเจียเนตุสนาวิเชียในนโยบายดาวไปมันเนี่ยคือโลกมาตินเข้มโปเลอร์กอดเมนตาซาธาตัมโบงผู้เก๋หมอกโรคเนี่ยสังคมนิยมไอเกมันเยสไตเต้ปิปรัว หรือก็ขย่อมมันยิ่งได้ไว้เต้ไปพวกขย่อมมันเหม็นเจี๋ยเนี่ยสังคมนิยมปัจจุบันเกี่ยวกับโรคสะจีบกรรมก่อให้ขย่อมมันยิ่งได้ไว้เต้ไปพวกขย่อมมันเหม็นเจี๋ยเนี่ยสะจีบกรรมก่อปัจจุบันเกี่ยวกับโรคปุ๋ยอยู่ให้ขย่อมมันยิ่งได้ไว้เต้ไปพวกขย่อมมันเหม็นเจี๋ยสะอยู่ปัจจุบันเกี่ยวกับโรคขย่อม ไอ้มันมีนานาในสายซอลนี่เยอะได้อย่างพี่ขยมเตอันนี้จะเปรียบปฏิบัติในการล้างตังปีสมัยสังเกตโลกเลิกตีมวยเลิกดึงตีปีจะสัจจานุมัติจะสไตล์แต่การนองบวชศักดิ์ประเดี๋ยวยืงโยกกลุ่มนั้นนี่มองเปรียบเทียบในโครงปฏิบัติปฏิกรรมเชียร์ยืงพร้อมอำนาจดักนอมปัจจุบันดัลที่เนื้อจวนเพื่อจานโยธาจำหน่ายไตก้ายังเคยท่าดำบงผู้เก๋หมอกรุกเนี่ยอดีตเจนิยม ให้ขย่อมมันยิ่งได้ไว้เต้ปีพรุ่งขย่อมมันเหม็นจีเนียริจีนิยมบรรทบมอกปุ๊กเกย์หมอกรุกเนี่ยกาเปียสติมโนให้ขย่อมมันยิ่งได้ไว้เต้ปีพรุ่งขย่อมมันเหม็นจีเนียกาเปียสติมโนบรรทบมอกปุ๊กเกย์หมอกรุกเนี่ยซาปวลเมียนให้ขย่อมมันยิ่งได้ไว้เต้ปีพรุ่งขย่อมมันเหม็นจีเนียซาปวลเมียน มันตัวมอกเตี้ยปุ๊กเกย์บานมรุขย่อมให้มันเมียนมนุษย์มันเนียนะนั่งใส่ซอลแต่ไอ้ดีอย่างพิคยอมบานเถอะนี่คือจีสัจจานุมัติจะได้ในตัวสนามเชียร์นโยบายจะยังเมื่อเคยท่าการรณรงค์อำนาจประชาคือจุนเนียนจวนถึงอ้อเตียงเนี่ยสลายเตียงเนี่ยซับเตียงเนี่ยประชังเตียงเนี่ยมันประชังเตียงเนี่ยกาเปียคือจีจำหนับขมังเอาบอกจวนประชาแต่บล็อก กรณ์ใดกีปลาอำนาจบอกกีดำใบหมอกกำจัดปิจิปรวัตมุ่นหนึ่งกรอยแต่บล็อกเนี่ยนาแต่ประชังกีคลังกีเก๋กำจัดมุ่นจำนายเนี่ยนาแต่ดอกกาสลายดอกเก๋กีนั่งกำจัดตามกรอยตัดเพียบเจ็ดแสดงคือสมอยืงพิจารณาดอกเขียนนักร้องสังคมมวยได้ยืงแต่งใจจีธาเกณฑ์ยึดเตอร์คือจนตัดกาเกณฑ์ยึดเตอร์คือเกณฑ์ยึดธาดำใบสันติเพียบหนึ่งสเตติเพียบสังคม peace and stability จังเต้กีเตอร์แต่ปลากรุบมัดเฉียวใบดำไว้ตบสกัดกรมออยเมียนสงเครียมกาดหลังกรมออยเมียนอาสเทอร์เพียบกาดหลังให้กับปลาปลากรมลางใบกรมลังโยเทียกรมลังตลากากรุบแบบอย่างคือถ้าสถาบันแต่ไรหน้าได้ทั่วออยอำนาจประชาชนประชาเมียนต่อยาเพียบแต่ไอโนมันเอาไปหย่อยเกียร์คือสถาบันแต่อ่อนนุ่งสถาบันออกกระสอบยืมมือดังไอ้โดยเชียร์สถาบันกระนั้นปลาจมตัวเก็บชีเยี่ยมออกกระสอบตุบใบแต่เมียนสำเร็จเนี่ยกรมโตต่อเติม กะลาเลียนในประเทศกระดอยให้กระดาษจำตัวคือเชี่ยกันเจาะฉลองเป็นจ้างในถึงเบอร์ระบบเนี่ยดังนอมรอดดังไว้หอยถ้วยบ้านจำเตยหรือก็เป็นเน้นนักเคลื่อนใจจะจับมนุษย์โยมกัดโตเด็กก็กลมเรียกกลมหายดาวจูเนียนจวนนานุเต ไอ้สถาบันรถสเพียแต่เจ้าสถาบันมวยสถาบันของปูนในครั้งรถไฟบ้านแต่เมียนรัตตมโนเจ้าของปูนยังเคยท่าอำนาจเรื่องเตียงหกสับผมใบในครั้งกระดาษจีจวนนั่นคือสถาบันที่ครอบครองถึงสลองถึงเรียกกลมหายจองเทือไว้กับบ้านจองบอสนาประกาศจับดาประเทศกัมพูชีไอ้เต้าเจ้าไว้ก็อาจเทือบ้านนะ ประจองเถื่อนเกณฑ์สถาบันรถเพียมวยนี้คือสถาบันกีบีเปียนคือเหมือนออยเมียนต่อยาเพียบอำนาจต่อตั้งอำนาจในมนุษย์ราชการเตะให้ยังเป็นสถาบันมวยเทียดคือสถาบันตลาดกาเยื่อเคยงานตลาดกาคือเหมือนเฮียนแต่มาดองเตียงตลาดกากับปูนเตียงตลาดกาสลาดดมบงยังมีในสลาดตลาดกาจนขบวนตลาดกาจนเตียบ ตลาดการต่างปีนั้นคือสถานการณ์กลุ่มเงียบในการกระทำให้อายการใดหรือก็เนี่ยฉบับแต่อนุบัติฉบับใดคือมันช่วยติดตามฉบับเตะแต่บานจนเมียนอำนาจนั้นคือยกมาตรวจปองกุยยกมาประพระเจ้าประกอบบอกล้วนมันอ้อยสถาบันมวยนี้ให้ทั่วออยเมียนตัวอย่าเพียบอำนาจเองให้เมียนสถาบันเซ็งเซ็งจิตจ้าแล้วจนประการในระบบประการมันตกอ้อยสถาบันอย่างนั้นไอ้เกลือตี เพราะถ้ามันจ้องออยเมียนเอาไว้ได้จะต้องระยะเพียบอำนาจแต่ยังหาท่านุทรายเพลเยอร์สนักลงพิสานนโยบายคือเกี่ยนเนี่ยได้ช่วยออยอำนาจจะบอกมนุษย์มันเนี่ย
มันรำลบบ่มเปลี่ยนคลังเปกไอ้ไว้ได้มันจะเปลี่ยนมันอ้อยอำนาจมนุษย์เนี่ยนึงรำลบบ่มเปลี่ยนคลังเปกประกาศคลังเปกเพราะนำไปประโยชน์เจียดจะทอมมันเหมือนแต่จะประโยชน์บุคคลเลยจังมันเกี่ยวกับการกระปะจมตัวเจียดสถาบันรัฐสภาเจียดสถาบันตุลาการเจียดสถาบันให้รัฐธรรมนูญเราไอ้สถาบันเซ็นเจียดโดยเจียดสถาบันประวัติศาสตร์ไอ้หนึ่งสถาบันโกจุบอกระดักกรรมการเจียดเรียบจำกับพระชนม ตึงอ่อนนี่คือเรียบจำกลมอ้อยมนุษย์นามันเนี่ยหรือกับกลมกูซาโต้ฝึกกับทอมนามุ้ยจิตใจเล่งได้ในกลมสังคมนั่งจังจิตวิทยานี่คือเจียซาปรับตะดาวเนี่ยกลมโตบอกจนประดิษฐ์กาตึงอ้อนไอ้กึศซาหลังเวนท์นาเปิดไอ้กีไอ้กระสอบกระนาปะจมตัวบ้านกีไอ้กระสอบรอดสเพียบ้านกีไอ้กระสอบตะลากาบ้าน ไอ้ยังเมียนเอาไว้มากาเปียคลุนแต่ยังเมียนสถาบันนาเซย์มากาเปียคลุนเราเปียดาเกจับสถาบันของหนึ่งให้เนี่ยประชาเอาให้สู้ตะกี้ไอ้ยังสอกกรุเตยี่เจี๊ยสมนุได้ยังตัวชลายยังทายยังจังบานตอนที่เพียบยังจังบานสเตทเพียบสังคมพอได้สถานสเพียบหนึ่งสเตทเพียบสังคมการเมียนบ้านอย่างนั้นบ่ยังเหมือนเมียนยุติทว่าตลาดกาเกจกระสอบออกโยบานให้ให้ยังเหมือนเมียนกับจับชอบกันจำรับดอกอาลำเรียกคลุนหรือบ่ขณะปะดักนอมรถไถบ่าได้ขณะปะจำตัวตระบานเกบบัดเสียดามหรือก็รถสเพียได
ពួកយើងអត់មានទីអាងអ្វីដើម្បីមកតថ្លៃជាមួយជនប្រជាទេនេះគឺជាសារមួយសំខាន់ណាស់កុំគិតថាខ្លួនឯងជាអ្នកគ្រប់គ្រងជនប្រជាហើយថាខ្លួនឯងបានសុខយើងអត់បានសុខទេព្រោះយើងអត់មានទីអាវ័យជាទីអាងគឺនៅក្នុងសង្គមនោះយើងអត់មានតឡាការជាទីអាងយើងអត់មានរដ្ឋសភាជាទីអាងយើងអត់មានស្ថាប័នកោចបោឬក៏ស្ថាប័នព្រះមហាក្សត្រជាទីអាងហើយយើងក៏អត់មានស្ថាប័នគណៈបកជំទាស់ដែលធំមួយជាទីអាងទីបំផុតគឺអ្នកទាំងអស់គ្នានឹងគ
มเลิกจิวติฮอสำหรับเนื้อขนมประเทศกัมพูชาเยือนให้จำนายนโยบายกาบอเตเวงคือหลุมนอมในการดักนอมประชนรายการคือตายตายยกประเทศนามุยเจตีปังคือบรรจุจัดตะล้วนเจียประเทศอับจิกราเตสมัยเจ้าทานักนองรถถังธรรมนุนขมาเยื้อโยบายกาบอเตบอกขมาเยื้อคือเจียประเทศกัมพูชาเจียประเทศอับจิกราเตมันจบปะสมปอนคือเมื่อในทานโยบายกาบอเตกัมพูชาเยื้อมันโยประเทศมวยนาเจียสตรีให้ก็เยื้อมันกิสมาไต่หนึ่งประเทศนาได้ได้ไล่แต่ไอ้บานเตคือเยื้อรัวโปรประเทศถึงออกน้องสกอลโลกนึงเจียมัดเจียกาตั้งเนื้อถนนอันตรายเจียเยื้อกรบตามบับแต่เยื้อเจียสมาชิกกระบองกาสับเจียนั่นคือตามรถถังธรรมนุนเยื้อตอนท้ายจำปุ๊บลมล้อมในจนรายการคือเกมันโจจัดจังเตะแต่ไว้บรรจุบรรจุจัดจังโปรไอ้คือมันเมียนโดนนะถึงนี้ในสวัสดิ์เพียบหรือก็นโยบายลมลบอมนาหรือก็ลมลบบับระบอกล้วนตัวท่าบัดตังเจียบเจียกรัดมันเมียนปัญหาลองกดเตะนโยบายประกาศบอกล้วนมันอันจบใจมันดังตะปึงโดนนะจังดำใบอ้อยคล้วนถึงนี้ท่านโยบายเพียบประกาศบอกล้วนมันจบใจคือตราแต่ตะปึงกดเตะมวยอย่างดัดหางกาแต่มาดองให้กอดก้อตุ๊กปฏิมุ่ยเตียดทาเจียสตรายหรือก่อเจเนสมกลมไปเมียนกะดูมลมหรือก่อสมกลมจมุ่ยจนจบจอดได้ครุ่นจอดโดยเมียนมูลฐานบาหลวงจีดามโดยสัตว์ไงนี้ยังเคยนะเมียนกะกิสมาจิตจันให้ก่อปากกาฮะโดยจีปากกาเจียสตรายจมุ่ยสารอมได้ตัวนี้คือจีตัวตุ้ยปิรถะทำหนึ่งกรรมเจียงให้อาเจเนเนกามุ่ยได้ยังอาจจะหลุมล้มระบอเนปได้กาการเทือนโยบายการตูดแบบนี้เมียนกุศลนะสำหรับเนี่ยประชังพองเนี่ยกอมโตรพองไอเนี่ยกอมโตรได้กอมโตรจนตัดกาได้กอมโตรท่าเจ้าไอเมียนไอสันติเพียบไอนันสเตอร์เพียบอ่อนเจ้าบ้านสันติยืนปราศจากรัฐธรรมนูญไอยืนอ่อนเมียนเพียบสอบจับบัตรไอยืนแต่บกกาประชังปฏิมุ้ยไอยืนยกจัดปฏิมุ้ยคือโดยยืนลุ่มพรหมจารย์ยืนถึงสร้างต่อไอเก๋โดยเหมือนบ้านไอเมียนกาได้ดั่งดังตามเตยได้เหมือนบ้านเมียนกาเรียบกาไอจัดตมเมบาเมาเกียเนี่ยมือกาขอเตยจิกเกตโยครูซาไอตามตาตีคือยืนลุ่มพรหมจารย์ต่อไอปฏิจันแต่บลองจันเมียนเสร็จโครงการก้มโตรโครงการจับช
ชอบยกกัมพูชีตัวจีโกนออกระบอกลูนบ้านป่วยยังอดโยตัดทัดทอมลงบ่อยยืนตัวจีโกนลงการตัดเสร็จกบจมวยจันแต่ยังยกอำนาจตัดคล้วนเจียกาต่อทลายจมวยจันนี่คือจีลมนอมในเพียบดักกาลงการเพื่อนโยบายกาบอลติ ได้เวียนเมียนกรอธนะสำหรับเนื้อต่างหากเนี่ยมันทาไลเนี่ยคอนโทรลมันทาไลเนี่ยประช่างคือเจี๊ยบต่างหากนั่นคือตัวเทอร์นกรรมโดยเนี่ยการนาเมียนปัญหาการล้างอปมาทาสักกมรบสารรวมเล็กรบจังวิกรรมเจี๊ยบได้โกตาสุนิอมเปียเนี่ยได้สลับบนเกี้ยคือกรรมกรรงจะรบสายเนี่ยไทยบรรโตมาคือกสิกรกรรมกรขมาเยิงปิจิจนขมาเยิงนาตายแต่บานพอลอัมพีโครงจักรเตนี่ ให้บะเมียนจำนวนคลังตะเตียนนู้คือสะกมรบหนึ่งสำหรับเล็กหนึ่งดอกตูดจันวิกรรมเจียให้ปฏิจันหนึ่งเมียนชันเตะเมียนสัตว์ครบกรอนครบกรองปฏิกรรมเจียสักหนึ่งเกิดเฟอเกจองเฟอโดยสมัยขมายกระหอมกับบ้านอ้อยขมายกระหอมนั้นเทินโยบายอันวัดตึกใดระบบเมาสิตรงนั้นสกขมายยังตะเตะบานจกใจอัดจังเกมันอันวัดในปฏิจันได้ผลได้เกมหมดสารบ้องปีศาจตึกใดบอกเกินกรรมเจีย ให้ยังเคยทำไปเจียบรถกรรมเจียยสลับออกระบบเรียนเนี่ยเจ็บใส่ตัวคนถ้าปัญญวนถ้าบ้านเกิดสำลับนี่คือจะลาตะพอลแล้วยืงอดเมียนต่อเพียบอำนาจในนโยบายกาบอลเต้ไอยืงบ้านสักสามปีเมรินต่อจูจอดนี่คือครองระเบียงใบชั้นนำปุ่มใบแค่หมกไปทั้งไงกรมระบอบขมายกระหอม ถ้าแล้วระบบไม่ความนึงตลอดโมเป็นยังเกิดมันดังได้ประสานบาสังเกตโลกหลักติใบกาดลางเกี่ยวสังเกตแต่เมียนกาต่อสู้รวมเวียงอาวุธพลายโลกโดยเกี่ยวปฏิรังโดยเกี่ยวกระไรทางจึงได้กำปองแต่ชั่วจมูกสำหรับเรจจมวยปฏิมวยจำนวนโดยจุดปนกระไรทางตะบงละนังละจะดามยังเคยท่าให้ปฏิจันครบครองกรรมเจียเตียงสร้องให้เป็นนึงหนึ่งเมียนกาเก่งประวัยหรือก็ทั่วบาปเจียบรอดกรรมเจียโดยเหมือนเมียนปฏิณามวยเกี่ยน มวยเจ็ดใจเต้ปวดแต่ยืมมันกรุบกระทะทอมนุ้ยให้ยืมยกจันเจียได้กูประดิมกแต่ไม่ได้เหตุการณ์นี้คืออ้ายหนึ่งกาดหลังให้กรรมเจียพาเจียทุกครัวซ้อนฟังเจียงสมัยขมายกระหอมตะเตียนบัดซันเหตุการณ์หนึ่งกาดหลัง ก็ได้ยืมบอลซ้อนท่าเหตุการณ์ดอกกระอับพวบสารปฏิกรรมเจียหนึ่งเหมือนกาดเมียนดอกถั่วหนึ่งเต้ ตัวแล้วเรียกรถทาบาลกัมพูชีจะแต่บานประกาศลางต่างบัญชีหมู่ป้อนบุรีกาสบายจะกรมชัดในองค์การสหประชาชาติจบไปจะทั่วดำเนินยึดกระดอยก่อจนปฏิกาบัดบองในจุ่มโฮให้หนึ่งกระสุนบอกล้วนมันเต็มดองในเปดาลมันไตรกัมพูชีมันไตรเรชกาสิบเวลรอบแซนเนตแต่ปวดกวาดเฟอร์กาบำราเจียกัดบานเดินสดจานปีดำไลในเพียรตะปไตปีดำไลในเพียรสมัครตรองหนึ่งเพียรสะสม ตัวใบแต่เมียนมันไตรเรชกาเหมือนกระดับโต้แต่แตงแต่ปลาอำนาจรวมโลกสมเจตหาในกรรมเจียงเนี่ยปลาอำนาจเมียนปีมาเพ็ดคือเนี่ยแต่ปลาอำนาจในครองชัดในกรอบขันธะทมนุนให้นึงเนี่ยปลาอำนาจกราวชัดหนึ่งกราวกรอบขันธะทมนุนนึงยังตัวมันเยอะจุบักอะไรหนึ่งเพราะฉะนั้นเนี่ยแต่ปลาอำนาจในกราวรุงบ้วงในรัฐธรรมนูญนั่นคือเมียนเหมือนดาวดาวพิโรยเตเมียนไตเตนครองสตอปมันไตรเรชกาให้นึงสมาชิกมันไตรโครรถไทย ประเด็นเมียนดอลต่อเชียงกาสเปโรยในมันไตรเรชกาหนึ่งสมาชิกรัฐไทยบาลแต่ผู้กวาดปราอำนาจบอกกวาดในขนมรงวงในรัฐธรรมนูญดาวดาวอ้อยกีรัฐธรรมนูญดาวการล้างโดยการจีเยี่ยมในกิจโปร่งเปลี่ยนติดรองปารีสไม่ไปใบโตล้าชนะเหมือนป้วนมุกโรยกาสมวยหาเชียนแต่โลกการวัดเจ็ดแสดงกับวัชนอตในชนะเหมือนป้วนมุกโรยกาสบายได้เรียบจำแล้วโดยองค์การสหประชาชาติ จังยังเคยท่ามันไตรเรชกาเหมือนเพียรทอมบานเรียนโสดปีระบอบประชาธิปไตยสลายผูกปะทั้งจานการกรบฉบับนิติรวดทั้งจานนี่มวยอันเลยมวยอันเลยที่คือยุบจวนจำนวนทำไมแต่จะยุบจวนแต่ก็กรอยสมัยสงครามไอ้ครองระเบียงสามสิบปีนี้ยังเคยท่ายุบจวนแต่เมื่ออายุจับปี กรามสามสปรัมคือเราเมียนดาวแต่จัดสับเพียรอยจัดสปรัมเพียรอยนี้ไปเจียปวดติดว่าเตียงดอกปรัมเรียนเนี่ยจังที่อยู่บนจวนนี่เมียนจำนวนจานะเจียจ่อหลอกก้อนในการพลักโดมวยอย่างท่อมหลักนองสมกรมกับไปเจียยืนให้อยู่บนจวนดึงอ้อคือประดับแต่ดอยจำไหนดังแต่ดอยกาเกิด ตัวปัวเมียนครบจงจ้อยยืงเมียนยังเคยจะตูสับได้เมียนครบเคลียร์ให้อยู่จนดาวตาแปดสับเพริ่ยได้ประคอนเฟซบุ๊กไอเตี่ยตรงเตี่ยตรงเตาปิภพกองกลางไอจะตัวปัวเมียนปิดปัวเมียนลายจะดำที่ตอนนี้คือที่ใกล้สุดคมสระกรรมจีดาลไม่ต้องปฏิกาปิบะโครงการบุ๋มปิงการเงินบอกล้วนไม่จะตาบอกล้วนให้ยืงบอลซ้อนท้าเหตุการณ์สมัยขมายกระหอม ใบชนะบุบใบแก่บุบใบไงหนึ่งเหมือนการเมียนเตสระกรรมเจียให้จิตพิบประกอบในยมยืนเคยท่า
ក្នុងបច្ចុប្បន្នទោះនៅតែបន្តការតស៊ូតាមរយៈអហិង្សាហើយនៅការបោះឆ្នោតដើម្បីឈានទៅរកការផ្លាស់ប្ដូរនេះគឺជាព័ត៌មានល្អដែលក្នុងបច្ចុប្បន្នទៅតែតស៊ូតទៅទៀតមិនអាចដាក់ទុរៈចោះឬក៏បោះបង់ការតស៊ូរបស់ខ្លួនទេទោះបីជានមានការប្រើអំណាចរំលោភមកលើខ្លួនប្រើអំណាចក្រៅរដ្ឋធម្មនុញ្ញច្រើនយ៉ាងណាក៏ដោយក្នុងការធ្វើឲ្យខ្លួនចុះខ្សោយ ចឹងក្របបច្ចុប្បន្នទៅតែបន្តការតស៊ូតទៅមុខទៀតហើយអ្នកបោះឆ្នោតកម្ពុជាយើងជាផ្សេងក្នុងរដូវនៃការចោះឈ្មោះបោះឆ្នោតនេះគឺអ្នកដែលមិនទាន់មានឈ្មោះក្នុងបញ្ជីបោះឆ្នោតនឹងសូមឲ្យរួមរាន់ទៅចោះឈ្មោះដើម្បីបានបោះឆ្នោតនៅថ្ងៃទី21ខែ9ឆ្នាំ2019នេះទាំងអស់គ្នាដើម្បីបោះឆ្នោតឲ្យមានការផ្លាស់ប្ដូរមួយនៅក្នុងប្រទេសកម្ពុជាយើងយើងឃើញថាការប្រើអំណាចបែបលំនាំបែបអ្នកផ្ដាច់ការចុង
ពលករយំពោះខ្លួនខ្លាំងជាងធ្វើបែបលំលំនៅបច្ចុប្បន្ននេះយើងឃើញថាឈ្មោះជាមួយអាមេរិកមានការចោទប្រកាន់អាមេរិកប៉ុន្តែមិនហ៊ានដេញសានទូតអាមេរិកចេញពីកម្ពុជាយើងឃើញថាមានការចាប់ប្រធានគណៈបកសង្គ្រោះជាតិជាគណៈបកដ៏ធំមួយជាកញ្ចក់ឆ្លុះដ៏ធំមួយនៅក្នុងកម្ពុជាដាក់ពន្ធនាគារប៉ុន្តែ มันต้นเฮียนรุมลีกันนะปะนี่เต้ปัตตาบารุมลีเต้โดยถืออัตคิดขลุ่นในจังใดให้มีปัญหาจิตจารย์ยังคืนท่ากำลังได้สนับสนุนปัตตาเกี่ยวเมืองเคยดังข้อดังเตยดังสอดังขมานึงคือมีการดัดจารย์เอาประมาณ5ปีดำไรยังมีเด็กกอมโตรจ้องมีการบัตรสลับโดนึงมีปัญหาเจี๊ยใส่สับปมมวยเทโรยปัตตาดอกเปิลถือโดยปัจจุบันนี่คือกำลังได้จ้องไปพลับโดนึงล้างดอก50ปีเทโรย ជាកម្លាំងសម្ងាត់ដូចជាកម្លាំងភ្ជុះស៊ូណាមីអញ្ចឹងដែរនេះគឺជាអ្វីដែលជាការឆ្លើយតបពីប្រជាពលរដ្ឋកម្ពុជាយើងជាពិសេសពីយុវជនទោះបីតែមិនចេញកម្លាំងឲ្យឃើញនៅលើផ្ទៃទឹករលកក៏ដោយតែកម្លាំងនៅក្រមរលកនេះគឺជាកម្លាំងដ៏ខ្លាំងមហិមាដូច្នេះលំនាំនៃជនប្រដាកាគឺរមែងទទួលបានលទ្ធផលពីរគឺលទ្ធផលដែលធ្វើឲ្យប្រជាពលរដ្ឋកាន់តែធុញទ្រាន់ហើយមានការក្រោកឈរឡើងតវ៉ា ตามวิธีนาเซ็งเซ็งวิธีบอชนอตได้หรือก็วิธีเซ็งเซ็งกันได้ให้ลมน้อมในการดำเนินพิธีการคือเราเม่งแต่เพื่อนโยบายวิจิตรทัศน์ในการบัดปวนเมียนเสรีถึงอ้อให้ตกแต่ปวนเมียนได้เอาถ้าปวนเมียนเลือกเจิงแต่มาข้างโดยมันอ้อวิจิตรรัฐอาจจะตัวบ้านในการกึศพิจารณาได้เมียนต้อนจากเพียบนุ่งเตะหรือก็จะตัวบ้านปวนเมียนปุ๊บอ้อยเมียนปุ๊บที่ปุ๊บประกอบบ้านนุ่งเตะ สำหรับบทวิพากษ์บอกขยมการนักสัมบัติเราเป็นนี้ก็สมเป็นจบแต่วันนี้อารมณ์เนี่ยสำหรับโจดกันแก่ตัวปวดวิวดอทสอพรเซนต์ดอทอินโฟ หรือก็เซิร์ชในทางกูเกิลคือเคมบูเดียลีดเดอร์ชิพสกิลส์หนึ่งเคยบทวิพากษ์บอกขยมการนักสัมบัติเซนเซนจิตรานสำหรับไงนี้คือขยมการนักสัมบัติผมกราบถวายบังคมเรียนสมเจริญเรียนสมอภิคุณสมอคุณ ลูกนันเนียงมันได้สตาร์ทจิตใจมาตรีมุ่งหนึ่งมันชอบการทิพย์สายในประเด็นนี้ขจบัตรกุศลและสักการะบอกยังขจมสุขจนปูอัลลูนันเนียงมันได้สตาร์ทต่างอ้อจุดตัวโปรตโปรต่างบุญประกาศกบัยคลิ้งเสียดลาย